อนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังต๋ามกาลเวลา จะฝืนให้ยั่งยืนจ๋นสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาต้านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วพารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมธรรมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมธรรมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดต๋ำนาน 1,300 กว่าปี๋ แม่จามเทวีสร้างพระเจดีย์ตี้วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ พระธาตุดอยน้อย อำเภอดอยหล่อ จังหวัดเชียงใหม่ ขอเชิญชวนพุทธศาสนิกชนทุกท่าน ร่วมงานตักบาตรเทโวโรหณะ ประจำปี 2568 ในวันพุธที่ 8 ตุลาคมนี้ เริ่มตั้งแต่เวลา 6 นาฬิกาเป็นต้นไป ณ ลานวัดพระธาตุดอยน้อย ร่วมทำบุญตักบาตรพระภิกษุสงฆ์นับร้อยรูป เพื่อความเป็นสิริมงคลแก่ชีวิต และสืบสานประเพณีอันดีงามของชาวพุทธ แล้วพบกันที่วัดพระธาตุดอยน้อย อำเภอดอยหล่อ จังหวัดเชียงใหม่ คนจะงาม งามน้ำใจ ใช่ใบหน้า คนจะสวย สวยจรรยา ใช่ตาหวาน คนจะแก่ แก่ความรู้ ใช่อยู่นาน คนจะรวย รวยศีลทาน ใช่บ้านโต เจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สา ถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ก็ขอเจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคุณดี หมู่เฮาเจ้าข้าตังหลาย แตกตื่นมืนต๋ามาแล้วก็มาหมุนคืนมาฟังรายก๋าน สัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี้ก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้บุญห้องสงฆ์ ของวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืน ในขณะตี้เปิ้นพักผ่อนสายต๋า เปิ้นหลับเปิ้นนอนพักผ่อน พักผ่อนกายา เก็บบ่าเก็บแฮงไว้ ในวันรุ่งขึ้นก็จะไปทำก๋านทำงาน ก๋านใผก๋านมันไป แต่บางคนนั้น สว อย่างเฮานี่ตื่นมาก็นอนบ่หลับ ก็มาฟังรายก๋าน ตุ๊ลุงประคับประคองหื้อมันแจ้งแก้ง่อมแก้เหงากั๋นไปเนาะ ก็แก้ง่อมแก้เหงากั๋นไป ตุ๊ลุงก็จะมาปบมาปะกั๋นในวันพฤหัส วันศุกร์ แล้วก็วันเสาร์นะ ก็นำนานาสาระค้นคว้านะ เอามรดกธรรมกา สัจธรรม พระธรรมะ ธรรมบรรยาย คติธรรมกานี่ มานำเสนอศรัทธาญาติโยมฟังกั๋นไป แก้ง่อมแก้เหงากั๋นไปเนาะ ฉะนั้นก่อนตี้ตุ๊ลุงจะเอิ้นเอ่ยไปตังคืนบุญสถานีแต่ละคืน แต่ละคืนเนาะ ตี้เปิ้นมีบุญต่อโสตประสาทเฮากั๋น มีเปิ้นก็เฮาบ่ได้ยินเนาะ เปิ้นก็อดต๋าหลับขับต๋านอน รอเกาะก้องสัญญาณนำรายก๋านของครูบาอาจ๋ารย์นี่ กู้ต๋นกู้องค์ไปออกในวิทยุของเปิ้น แล้วก็แผ่ผายกระจายเสียงไปหื้อต้านผู้ฟังเนาะ ตี้อยู่ตังบ้านตังจองตังหอตังเฮือนฟังกั๋นไปนะ ตุ๊ลุงก็จะไหว้พระก่อนเนาะ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล กับต๋นกับตั๋วครอบครัวลูกหลานอยู่ดีมีสุขนะ ปราศจากตุ๊กข์โศกโรคภัย ข้อเจ็บบ่หื้อมาใก้ ข้อไข้บ่หื้อมากาย อยู่ก้ำจูปู๋จาวรพุทธศาสนา ไปเหิงเมินนานเน่อ เอาแล้ว พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตาโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้วพระแก้วเจ้าตังสามประก๋านเนาะ จุ่งได้ดลบันดาลมาปกป้องคุ้มครองฮักษา พระพุทธศาสนา วัดวาอาราม ข่วงแก้วตังสาม มาปกป้องฮักษาดูแลครูบาอาจ๋ารย์ พระสงฆ์องค์สามเณรเจ้า เปิ้นอยู่กับวัดกับวาเนาะ มาเผยแผ่สัจธรรม มาเป๋นหน่อเนื้อนาบุญ ศรัทธาได้มาทำบุญ สักการะปู๋จากราบไหว้นะ มาเป๋นเก๊าเป๋นโหนำกึ๊ดนำสร้าง ปกสร้างห้างแป๋ง ขุดน้ำบ่อก่อกำแปง สร้างวัดสร้างวา ก๋านกุงรุ่งเรืองเนาะ สะเติงบันงาม เป๋นตี้ศูนย์รวมจิตอกจิตใจ๋ จิตใจ๋ของป้อออกศรัทธาเฮาเนาะ ป้อหลวงแม่หลวงก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ หน้าแดงแสงเหือ กิ๋นข้าวลำกิ๋นน้ำลุง เป๋นล่มโพธิ์ล่มไทรของลูกของหลานตานเต้ากั๋นต่อไป ตุ๊ลุงก็มาเป๋นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนตังใดบ่ได้ก็เอาวิทยุเนี่ยเนาะ เป๋นกู่เป๋นกีมฟังน้ำฟังธรรมไป ป้อบ้านแม่บ้านก็ต๋ามจะขับรถขับลาออกจากคุ้มจากโฮ้ ก็หื้อมีสติก่อนสตาร์ทรถ มันนักมันหลายเนาะ หื้อระมัดระวังอย่าได้ประมาท เดินตางแคล้วคลาดปลอดภัย ทั้งขาไปทั้งขากลับเน่อ ต๋อนนี้ไปก็จะได้เอิ้นเอ่ยไปตังคืนบุญสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะ ภาคภาษายอง ช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมง ดังต่อไปนี้เน่อ ก็ขอขอบคุณสถานีวิทยุ เพื่อคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ องค์ขลุงในเมืองก็ฟังกั๋นไปเนาะ ครอบคลุมกั๋นทั่วเถิงกั๋น ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดม น้ำบ่อสาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝาง แล้วขอบคุณตุ๊ปี้จำเริญ โชติธัมโม ด้วยเน่อ ลิงก์สัญญาณไปแล้ว ปี้น้องตางเมืองฝาง แม่อาย ไชยปราการเนาะ ฟังกั๋นมากโป่งหลงหลาย ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโงเน่อ ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติเงาคำ ยัน อสม. นี่ ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย ขอบคุณสถานีวิทยุคลื่น วิทยุมนต์เสียงธรรม มนต์เสียงธรรม อำเภอแม่แจ่ม วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่มเน่อ แล้วก็ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัย โดยขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดุงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุ มจร นะ วิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เน่อ โดยท่านด็อกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการสถานีวิทยุเฮา แล้วก็ขอบคุณท่านด็อกเตอร์พัชริยา ฟองจันตา ก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย ปี้น้องตางลำปาง ก็ฟังกั๋นมากโป่งหลงหลายเนาะ แล้วก็ปี้น้องบ้านไก๋ตวยเน่อ สีคำเรดิโอ สีคำเรดิโอนี่ก็อยู่บ้านนาเหลืองนอก อำเภอเวียงสา จังหวัดน่านเน่อ FM 92.50 เมกะเฮิรตซ์เน่อ อันนี้ก็ ปินรายจื้อรายนามของเจ้าของสถานีคืนบุญ แต่ละคืน แต่ละคืนนี่นะ ศรัทธาญาติโยม ก็แล้วว่ามีเปิ้นหมู่นี้ก็เฮาก็บ่ได้ฟังอ๋อนะ ตึงพดผิว ตุ๊ลุงเปิดรายก๋าน เปิดสถานีปุ๊บก็เสริมยิงสัญญาณไปตี้วัดปากตางเจริญ วัดปากตางเจริญนี่เป๋นหัวจ่ายเนาะ จ่ายไปต๋ามแต่ละคืนแต่ละสถานี ตี้ศรัทธาได้ฟังตุ๊ลุงเอิ้นเอ่ยไปเนาะ สำหรับวันนี้นี่มาปบมาปะกั๋นก็ตรงกับวันเสาร์ วันนี้เป๋นวันเสาร์ตี้ 4 ของเดือนตุลาคมละเน่อ ศรัทธา พุทธศักราช 2568 มานี่แล้ว นั่นบางคนก็ตื่นจืนกั๋นขึ้นมาแล้วนะ บางคนก็หลับไหลกั๋นอยู่ วันนี้นี่ถ้ามีฟ้ามีฝนเนาะ ฝนถ้าตกตางใดก็ขอเป๋นห่วงเป๋นใย เป๋นก๋ำลังอกก๋ำลังใจ๋ ปี้น้องศรัทธาเฮาตี้เปิ้นตุ๊กข์ ตุ๊กอกตุ๊กใจ๋ ระกำลำบากเกี่ยวกับน้ำท่วมน้ำนองเนี่ย เอ้ ศรัทธา พายุบัวลอยเนี่ยทำหื้ออันน้ำนอง เป๋นโขเป๋นสะพานปุดกั๋นไปก็มีนะ เอามากือผ่อตี้น้ำบ่เกยท่วมก็ท่วมไป อย่างแม่แจ่มเนี่ยมันเกยมีข่าวนะเนาะ เฮาก็ว่าไปอยู่บนห้วยบนดอยก็น้ำท่วมครับเนี่ย มันตี้บ่แน่นอน แล้วก็หลายภาคเนี่ย ตะไคร้กู้จังหวัดเนี่ยกำแล้วก้า ภาคใต้ซ้ำบ่าเดี่ยวนี้น้ำเหนือไหลหลากไปอะ ไปค่อนตางปู้นอะ พิจิตร สุโขทัย พดแผวปู้นอะ กรุงเทพฯ ปู้นก้าเนาะ ตางอีสานก็อ่วมเหมือนกั๋นนะ โอ้ ก็ขอเป๋นก๋ำลังใจ๋เน่อ น้ำท่วมน้ำนองนี่ คนตี้โดนน้ำท่วมน้ำนองนี่มันเขตเน่อ ฉะนั้นเน่อ มันเขตแต๊ๆ อันใดก็สะเตื้อก็ไหลน้ำไป น้ำปัดน้ำปาไป ทำเตื้อเป๋นหม้อนึ่งไหข้าวเนาะ มันก็ปัดปาไป ปี๋แล้วนี่เฮาไปจ่วยไปนะ ปวดตางเมืองน่านก็ตางใดนะเด้อ ตี้เฮาไปแจกของน่ะ โธ่ เป๋นเยิมเอ็นดูเปิ้น น้ำนี่ไหลตะลนตะลน เป๋นเยิมดีโก ซ้ำเตื้อก็แม่งัวโตควายก้าเอี้ยเนาะ ศรัทธา หมูเห็ดเป็ดไก่ไหลน้ำไป เป๋นตี้เอ็นดูนะ ตี้เปิ้นโดนน้ำท่วมน้ำนอง ก็จะใดก็ต๋ามก็ขอเป๋นก๋ำลังอกก๋ำลังใจ๋เน่อ ศรัทธาเนาะ เฮาก็ส่งก๋ำลังใจ๋จ่วยเหลือเปิ้นตึงเครื่องอุปโภคบริโภคกั๋นไปเนาะ เอาละเนาะ ศรัทธาญาติโยม เมื่อมาปะกั๋นแล้ว บ่หื้อขาดแคลนเสียเวลา วันนี้เป๋นวันเสาร์ก็มีกิจกรรมยกวัดมาบ้าน เฮาก็จะได้โยงข้าวก้า โยงขันแก้วก้านี่ ใส่บาตรหยาดปกกั๋น เป๋นกิจกรรม เอาอกเอาใจ๋อี่ป้ออี่แม่ตี้บ่ได้ไปวัดไปวาแต่หึงเอาไอ้นะ ก็จู้เอาเนี่ยเน่อเนาะ นะ จู้เอาเนี่ย เฮาจะได้จินตนาก๋ารนะ สร้างจินตนาก๋าร สมมุติว่าเฮาไปวัดไอ้เนาะ ศรัทธาเนาะ อ้าว พร้อมแล้วเนาะ ต๋อนนี้ไปจะโยงขันแก้วตังสาม ว่าพร้อมกั๋นไปเลยเน่อ นะมามิ ตุปะปุพพะราชาทาเน โอทานาภิกขาหาราทาเน สหปริวาราทาเน วะระทักขิณาเย กายะทวาเร วจีทวาเร มโนทวาเร สัญจิจะปะมาเทนะวา อสัญจิจะปะมาเทนะวา กายกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตะโทสัง ปัจจุปันนะโทสัง สัพพังโทสัง ขะมันตุโน ตุติยัมปิ ตติยัมปิ นะมามิ ตุปะปุพพะราชาทาเน โอทานาภิกขาหาราทาเน สหปริวาราทาเน วะระทักขิณาเย กายะทวาเร วจีทวาเร มโนทวาเร สัญจิจะปะมาเทนะวา อ อะสัญจิ จะ ปะมาเทนะ วา กายะกัมเมนะ วา วจีกัมเมนะ วา มโนกัมเมนะ วา อะตีตะโทสัง ปัจจุปปันนะโทสัง สัพพังโทสัง ขะมันตุโน เอาแล้ว แล้วไปอย่างนี้แล้วลุงเอ้ย ต่อไปก็โยงเข้าพระเจ้าเน่อ อิมัง โอทานะปิณฑาทานัง ติระตานานัง สักกัจจัง เตมะ ปูเจมะ ทุติยัมปิ อิมัง โอทานะปิณฑาทานัง ติระตานานัง สักกัจจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอทานะปิณฑาทานัง ติระตานานัง สักกัจจัง เตมะ ปูเจมะ ทีฆะรัตตัง หิตายะ สุขายะ ยาวะ นิพพานายะ สังวัตตันตุโน อ้าว แล้วไปแถมอย่างนึ่งแล้ว ต่อไปโยงเข้าบาตรเน่อ ปิ๊นเข้ากล่อง ปิ๊นกระติกก็ไขฝาหื้อหน่อยนึ่ง เจาะใส่เก้าใส่โห อายออกจุ่งจุ่ง จะไปอันไขมึนเน่อ มันจะยินไป ว่าพร้อมกั๋นไปเลย สาธุ โอกาสะ โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง เอาแล้ว อ้าว จบในก๋านโยงขันหยังต่างๆ โยงเข้านะ ต๋อนนี้ไปเฮาก็จะไปตั้งแถวเน่อ ตั้งโฮงโลงครูบาปู้นมาเนาะ ป้อจายอยู่แถวหน้าเตวบุตร แม่ญิงเตวดาอยู่แถวหลังเน่อ ก็ถ้าว่าใผใส่บาตรตักบาตรก็ถอดแค็บถอดรองเท้าหื้อเนี่ย เปื้อเป๋นก๋านเคารพต่อครูบาอาจ๋ารย์ ก่อยเหยาะก่อยหย่อง จะไปเสมือเหลนถูกบาตรเน่อ เอา ใค่โยม ใค่โยม เซาะหาเน่อ กะละมังถังเป้ม แก้วม้าม จูเขาไปไหน กะละมังถังเป้ ข้าวลุ่นบาตร จะว่าจะเป๋นข้าวสอบก็ดีเนาะ กะเดี๋ยวก็ตุ๊ลุงทาเขาเดินแล้วเน่อ ก่อนตี้จะใส่ข้าวบาตรก็เจาะใส่เก้าใส่โหหื้อหน่อย ลำเปิงว่า ข้าวของข้าพระเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนงตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันพระศาสนาของพระศรีอารย์ในอนาคตกาลโน้นเทอญ สาธุ เอาละเน่อ ต๋อนนี้ครูบาอาจ๋ารย์เปิ้นเดินฮับเมตตาบิณฑบาตเน่อ ให้โยมประกบเลยข้าวลุ่นบาตร สุโขโหมะ ไปใจ๋ๆ เน่อโลงเน่อ สุโขโหมะ สุโขโหมะ ตั้งอกตั้งใจ๋ ก่อยเหยาะก่อยหย่องนะ อ้าว หลังจากใส่ข้าวบาตรไปแล้วเรียบร้อย ครูบาอาจ๋ารย์ก็จะได้มานั่งอยู่บนอาสน์นะ กำเดียวศรัทธาก็มานั่งตี้ใผตี้มันเน่อ ล้างมือเอ ตี้ก๊อกน้ำหั้นนะ ข้าวติดมือ ริมกิ๋นก็ได้ ข้าวเป๋นเจ้าเน่อ อ้าว หลังจากนั้นครูบาอาจ๋ารย์เปิ้นได้มานั่งแล้ว ต่อไปจะได้จุดธูปจุดเตียนปู๋จาไฟไหว้พระเน่อ วันนี้ได้ฮับเกียรติหลายต้านหลายท่านหลายคณะเนาะ ตี้ได้มาร่วมทำบุญตักบาตรในวันนี้ แขกผู้มีเกียรติทั้งหลายนะ วันนี้จะได้เจิญป้อกำนันเฮาเนาะ ตำบลเฮาเนี่ย เปิ้นได้มาเป๋นประธานในก๋านจุดธูปเตียนปู๋จาพระรัตนตรัยนะ ขอเจิญป้อกำนันเน่อ ศรัทธาญาติโยมตังหลาย ตั้งอยู่ในอาก๋านอันสงบเน่อ ป้อลาม ป้อลามจุดเตียนสนวนตั้งมั่นไว้ อ้าว ยกมือไหว้เน่อ ต๋อนนี้ป้อกำนันก่ำลังเป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัยนะ หลังจากนั้นแล้ว ตางอันป ป้อผู้จ้วยเกณฑ์ขันศีลกำนะ อาจจะได้ฮับศีลกั๋นนะ ในเวลาต่อไปเน่อ เอาเลย ปู่จ๋ารย์ว่าไปเลย มันหล้าแล้ว ต้องบ่แตนเหมือนขา ไฟไหม้ลงเข้าน้อย เอ้า ต่อไปหมู่เฮา อาราธนาศีล ฮับศีลพร้อมกั๋นเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 ฮับศีลไปเรียบร้อยเนาะลุงเนาะ ฮักษาไว้ดีๆ เนาะ ไปเสียมันหายนะ ฮักษาไว้ ศีลเป๋นอาภรณ์อันงดงามแต๊ๆ คนเฮาถ้าฮักษาศีลกั๋นหมดกู้คู่กู้คนในประเทศไทย เปิ้นว่าบ่ต้องมีตำรวจทหารก็ได้ว่า คนเฮาจะอยู่อย่างศีลอย่างธรรมเนาะ 7 วันเนี่ยก็มาปันหื้อเตื้อนึ่งลุงเนาะ มันหายไปข้อสองข้อก็บ่เป๋นหยังอะนะ วันเสาร์หน้าก็มาฮับแถม ต๋อนนี้ไปตุ๊ลุงจะได้สวดพญานกยูงทองกั๋นเน่อ เปิ้นจะไปออกล่าหากิ๋นในเถิดในป่า เปิ้นจะสวดบทเนี่ยนะ แคล้วคลาดปลอดภัย ปลอดภัยจากบ่วงของนายพรานเน่อ ศรัทธา อ้าว ตุ๊ลุงจะว่าคนเดียวนะ ลุงเขาว่าบ่แตนก็บ่ต้องว่าเน่อ อุเตตะยัญจักขุมา เอกะราชา หะริสสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะวิปะภาสัง ตะยะสะกุตา วิหะเรมุ ติวะสัง เย พราหมะณา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะระยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จะระติ เอสะนา อะเปตะยัญจักขุมา เอกะราชา หะริสสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะวิปะภาสัง ตะยะสะกุตา วิหะเรมุ รัตติง เย พราหมะณา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะระยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร วะสะมะกะเปยิติ โมระปะริตตัง เอาแล้ว อันนี้เป๋นสูตรนกพญายุงทองเน่อ ศรัทธาเน่อ อันนี้เปิ้นจะไปออกล่าหากิ๋นอยู่ตังในเถินในป่า ก็เปิ้นจะต้องบทเนี่ยเน่อ ก็ขอ ตุ๊ลุงก็ขออัน เต ขอสวดหื้อศรัทธาญาติโยมได้อยู่ดีมีสุขเน่อลุงเน่อ ไปตี้ไหนก็ต๋าม แต่ว่าจะเป๋นลูกเต้าเหล่าหลานเนาะ ไปก๊าไปขาย ก๊าขายไล่ลองขึ้นลองตองตาง ไปกับรถกับลา โยดยานพาหนะ ก็ขอเดินตางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทาง ทั้งขาไปและขากลับเน่อ เสร็จจากสวดพญานกยูงทองอุเตอะเปแล้ว ต่อไปตุ๊ลุงจะไหว้กุณโลมกั๋นนะลุงเน่อ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งหว่างคิ้วไก่เก๊าเกศา ผู้ข้าตังหลายก็ขอไหว้สา คุณปิตา 21 คุณพระมารดา 12 คุณพระแม่โพธิ์ศพ 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสังฆเจ้า 14 คุณอาจารย์ 10 คุณกรรมฐาน 8 คุณไฟ 6 คุณลม 7 คุณแม่พระธรณี 21 คุณพระแม่คงคา 12 คุณอัคระ 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณศีล 10 มี 21 คุณจตุปาริสุทธศีล 27 คุณพระอรหันตาคือมรรคสี่ผลสี่นิพพานหนึ่ง รวมเป๋นเก้า คุณอาสาสะปัสสาสะนิสะนิสาวาสะ คุณพระวิหาร 84,000 หลัง คุณพระมหาเจติยาเจ้า 84,000 ดวง ผู้ข้าตังหลายก็ขออาราธนาคุณพระตังหลายเหล่าอันนี้จงมาเป๋นสร้อยประดับสำหรับก๋ายอันประเสริฐ เมื่อผู้ข้าตังหลายได้ดับจิตเสี้ยงจีวิตในสังขาร ปี๋ใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าขออาราธนาพระคุณเจ้าตังหลายจงมาเปิดประตู๋พระนิพพานคือเวียงแก้วแก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานาปัจจโย โหนตุโน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว ศรัทธา จบไปแถมอย่างนึ่งแล้วเนี่ย ไหว้กุณโลมเน่อ ศรัทธานี่นะ ไหว้กุณโลม ต่อไปเฮาจะได้แผ่เมตตานะลุงเน่อ ก่อนตี้เฮาจะแผ่เมตตาไปหื้ออันสรรพสัตว์ตังหลาย เฮาก็แผ่หื้อตั๋วเก่าเฮาก่อนเน่อ ศรัทธาเนาะ แผ่หื้อตั๋วเก่าเฮาก่อน ก่อนตี้เฮาจะแผ่หื้อตึงหลวงตึงหลาย อ้าว ว่าพร้อมกั๋นไปเลย อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิทุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขี อัตตานัง ปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด อันนี้เป๋นแผ่เมตต๋าหื้อตั๋วเก่านะโยมเน่อ ต่อไปเฮาก็จะได้แผ่หื้อสัมพะสังหลายเน่อ แผ่เมตต๋าหื้อเขาเจ้าตังหลาย เฮาได้ค่ำคาราวีเขาจาใดก็ต๋ามเน่อ ขอหื้อเขาได้มาฮับส่วนบุญตวยเน่อ สัพเพ สัตตา สัตว์ทั้งหลายตี้เป๋นเพื่อนทุกข์ เกิดแก่เจ็บต๋ายด้วยกั๋นทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีเวรแก่กั๋นและกั๋นเลย อัพยาปัชฌา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้เบียดเบียนซึ่งกั๋นและกั๋นเลย อนีฆา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจ๋เลย สุขี อัตตานัง ปริหารันตุ จงมีความสุขกายสุขใจ๋ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว แผ่เมตต๋าแบบปื้น แบบนั้นไปแล้ว ต่อไปมีกำไทยนั่นเหรอลุงเอ้ย จะแผ่เป๋นกำไทยเน่อ จะอธิษฐานกำแผ่เมตต๋านะ ข้าพเจ้าขอตั้งจิตอุทิศผล บุญกุศลนี้ไปให้ไพศาล ถึงบิดามารดาครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งกรรมนายเวรเทพเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ สรรพสัตว์ทุกถ้วนหน้าเทพารักษ์ จงประจักษ์ในกุศลผลนี้หนา ขอให้ท่านประสบสุขทุกเวลา สมดังข้าอุทิศให้ด้วยใจเทอญ เอาแล้ว จบ ศรัทธาญาติโยมนะ ต๋อนนี้ไปก็หยังแถมตุ๊ ก็จะอิตังยังกิญจิอะก้า บ่ใจ้เหรอ เดี๋ยวจะเตสน์ธรรมสารกะลิอยู่นะ เดี๋ยวก็เตสน์ธรรม เตสน์ธรรมกั๋น ธรรมแต๊นก็อย่างใดก็ก้อยว่ากั๋น เอา อิตังเน่อ ศรัทธาเน่อ หยาดน้ำพร้อมกั๋นไปเน่อ ศรัทธาเน่อ อิตัง ทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง สีลกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวะ อัสสมิง ฐาเน อธิกาตา ทีฆายุกา สะทา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปัตติโย สะมิชฌันตุโว เอา ต่อไปเฮาจะได้สุมาคารวะวันตาหลวงเนาะ พระประธานในวิหารหมดอะ ตึงเจติยะเจดีย์ ไม้กำสาลี ตึงหมดตึงมวลเนาะ ว่าพร้อมกั๋นไปเลย วันทามิ พุทธัง สัพพัง เม โทสัง ขะมัตถะ เม ภันเต วันทามิ ธัมมัง สัพพัง เม โทสัง ขะมัตถะ เม ภันเต วันทามิ สังฆัง สัพพัง เม โทสัง ขะมัตถะ เม ภันเต วันทามิ คุรุอุปัชฌาจาริเย สัพพัง เม โทสัง ขะมัตถะ เม ภันเต วันทามิ กัมมัฏฐานัง สัพพัง เม โทสัง ขะมัตถะ เม ภันเต วันทามิ อาราเม ปัตตะสีมายัง สัพพัง เม โทสัง ขะมัตถะ เม ภันเต วันทามิ เจติยัง สัพพัง สัพพะฐาเน สุปะฏิฏฐิตา สะรีระธาตุ มหาโพธิง พุทธะรูปัง สักการัง สัตตานาคะโลเก เทวะโลเก พรหมะโลเก จุมปูทีเป ลังกาทีเป สะรีระธาตุโย เกสาธาตุโย อะระหันตาธาตุโย เจติยัง กันตะกุฏิง จตุรสีติสหัสเส ธัมมะขันเธ สัพเพสัง ปาทะเจติยัง อะหัง วันทามิ สัพพะโส เอา ต่อไปหันหน้าไปตางครูบาอาจ๋ารย์เน่อ สุมาคารวะ ครูบาอาจ๋ารย์พระสงฆ์องค์เจ้า วันตาน้อยพร้อมกั๋นไปเลย วันทามิ ภันเต สัพพัง อะปะราธัง ขะมัตถะ เม ภันเต มะยากะตัง ปุญญัง สามินา อะนุโมทิตาปัง สามินากะตัง ปุญญัง ไมหัง ตาตะปัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอา เอาแล้ว ศรัทธาสาธุชนญาติโยมตังหลาย ตุ๊ลุงก็ได้พักเบรกนะ หลังจากทำกิจกรรมยกวัดมาบ้าน ได้พักเบรกพักครึ่งเนาะ นั่งมึนล้ำไปก็เจ็บหลังเจ็บแอว ยกย้ายค่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสาย ทำธุระส่วนตั๋วเรียบร้อย แล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋าน สัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยองนะ ในขณะนี้ก็เป๋นเวลาอยู่ตี 4 กับ 2 นาทีนะ 4 โมงกับ 2-3 นาทีมาเดี๋ยวนี้นะ ศรัทธาญาติโยม ตื่นจืนกั๋นขึ้นมาพ่องแล้วก้า บางพ่องก็ตื่นมาละ แต่บ่ลุกเตอ ก็มันเจ๊าอยู่ ก็นอนอยู่ตี้นอนหั้นก่อน รอแถมสักบึดสักเมอ ก็ลุกมา แต่ว่าคนตี้เปิ้นเป๋นวณิกา ป้อก๊าแม่ขาย เปิ้นก็ลุกละนะ ไปซื้อข้าวซื้อของกาดเหนือมาขาย กาดใต้ตูบกาดฮ้านก๊า ก็จะได้เปิดร้านเปิดโรงขายของกั๋นนะ คนบ่าเดี่ยวนี้ก็มันกิ๋นกับกาดเนาะ หน่อซางหางไม้ ผักไม้ไส้เคือไม้เกือ เฮอด่างกะหล่ำ พริกหนุ่มพริกน้อย พริกแด่ ใค่อยากหยังก็มันตึงออกตี้กาดหั้นหมดอะนะ จะว่าจะเป๋นเห็ดก้ามสังกาย มันตึงออกกาด มันไปเตียวเซาะหาในแพะในป่าเนาะ ฉะนั้นญาติโยมก็ทำมาหากิ๋นไป ก๋านใผหอมมันหน่อย หอมหนูก็หนูไต่ หอมไหนก็ไหนเตียวไป สถานะของเฮาเหมือนกั๋น บางคนนี่บ่ได้ออกเหื่อออกแฮงอะเนาะ นั่งอยู่ในห้องแอร์ อยู่ออฟฟิศเนี่ย เพราะเปิ้นเฮียนมาดี วิชาติดเนื้อติดตั๋ว เปิ้นศึกษาฮ่ำเฮียนจ๋นจบปริญญาอี้นะเนาะ ก็ได้ทำก๋านทำงาน เป๋นนายคนเจ้าคนนายคน เป๋นนายนำหมู่นำคณะ เป๋นหัวหน้าเนี่ย ศรัทธา เงินเดือนเปิ้นก็จะสูงไปเนี่ย และหมู่เฮาตังหลาย สะเตอเฮามีความฮู้ความสังก็ได้บกดินสินต่อไป ฮับจ้างอ้างบ่ายเป๋นวันเป๋นวัน เปิ้นว่ารางวัลขั้นต่ำ 300 500 ไปเนี่ยเนาะ ศรัทธา บางพ่องก็ทำธุรกิจในครอบครัวเนี่ย มันก็แล้วแต่สถานะของแต่ละท่าน ฉะนั้นญาติโยมตังหลายเนาะ ช่วงตี้สองนี่ ตุ๊ลุงก็ตั้งอกตั้งใจ๋ มีหนังสือมานี่ เป๋นว่าเปิ้นแปลกำปอนก็มีเนาะ อันนี้จะแปลกำปอนหื้อศรัทธาญาติโยมตังหลายได้ฟัง แล้วก็จะปันปอนเปิ้นแต่งเอานะ อันนี้นะ แต่อันนี้นี่ปันปอนตี้มันจะมีตั้งแต่โต อายุวัฏฐโก กาสปิติโย ยะถา วาริวหากา อี้นะ ศรัทธาลองฟังบ่เนาะ แต่บางคนเปิ้นก็ฮู้หมดแล้ว เปิ้นปันปอน เปิ้นแปลกู้กำ แต่ตุ๊ลุงก็ยังแปลบ่ได้ ก็ผ่อในแบบเนี่ยนะ ศรัทธา เปิ้นว่าแปลนิสัยแบบล้านนา นี่ เปิ้นว่าอายุวัฏฐโก อันนี้จะแปลอายุวัฏฐโก วันต่อๆ ไปจะเอาอายุวัฏฐแปะ ธนวัฏฐแปะมา อายุวัฏฐโกไว้ก่อนเนาะ อายุวัฏฐโกนี่เปิ้นแปลว่าจุ่งหื้อมีอายุหมั้นยืนยาวสุขยิ่งเนาะ ศรัทธา นี่ อายุนี่นะ แต่เปิ้นมาทำบุญอายุ ทำบุญวันเกิดก็เอาอันเนี้ยนี่ อายุวัฏฐโกเนี่ย ขอหื้อมีอายุหมั้นยืนยาวสุขยิ่ง ธนวัฏฐโกนี่ก็จุ่งมีเข้าของพร้อมทุกสิ่งอุฬาร นี่ มีเข้าของพร้อมทุกสิ่งอุฬาร เนี่ย สิริวัฏฐโกนี่ลอ จุ่งหื้อมีสิริแปดประก๋านครบถ้วน นี่ สิริหรือว่าศรีเนี่ย ตุ๊ลุงก็เกยเล่าหื้อฟังอะเนาะ สิริหรือว่าศรีเนี่ยนะ เป๋นสิ่งมงคลอย่างตี้สุดอะเนาะ ยศวัฏฐโกนี่ก็จุ่งหื้อมียศลาภล้วนครบ ควรชม นี่ มีลาภยศ เยียะกะนะ ควรชม แล้วก็พละ พละคือก๋ำลังอะเนาะ พละวัฏฏโก นี่ก็ขอหื้อมีก๋ำลังอุดม ดังจ๊างปายสาร แน่ ดังตังภายในและภายนอกเด้อ มีพละก๋ำลัง บ่สังก็บ่มีเต้ามีพละก๋ำลังเฮานี่นะเน้อ ศรัทธาญาติโยม มีเงินคำเงินร้อยเงินปันจะมาซื้ออันพละก๋ำลัง หรือว่าจะมาซื้อเอาสุขภาพนี่มันตึงบ่ได้นะ สุขภาพดีบ่มีขายนะ ถ้าว่าเฮาสนใจ๋ก็ออกก๋ำลังเนี่ยเนาะ เออ พละวัฏฏโกนี่ จุ่งหื้อมีก๋ำลังอุดม ตังภายในและภายนอกนี่ วรรณะนี่เนาะ วรรณวัฏฏโกนี่ จุ่งหื้อมีผิวพรรณวรรณะงามถูก เปิ้นว่าถูกหมอกปอต๋า นี่ วรรณะเปล่งปลั่ง ผิวพรรณวรรณะ ผิวใสสะอาดนี่นะเนาะ สุขวัฏฏโกนี่ จุ่งหื้อมี จุ่งหื้อเจริญยิ่งสุขา นี่ แล้วก็โหตุสัพพทา จุ่งหื้อมีทุกสิ่ง จุ่งหื้อมีทุกกาละทุกเมื่อ จุ่ง นั้นจุ่งมี จักมีเตี้ยงแต๊ดีหลี นี่ อันนี้นะ อายุวัฏฏโกนี่จบลงไปเนาะ แล้วก็เปิ้นว่าทุกขโลนี่ เปิ้นก็โจ่งมาเอาสปีติโยเลยเนี่ยนะ เอาสปีติโยเนาะ เป๋สปีติโยกำลอ เนี่ย สปีติโย อันว่าความเสน่ห์จังไรตังหลายทุกสิ่ง นี่ วินัสสันตุ จุ่งหื้อดับม้วยมิงคลาไกล เนี่ย กาไกล สัพพะโรโก นี่ก็ขอ อันว่าพยาธิโรคาภัยน้อยมาก วินัสสันตุ เนี่ย จุ่งหื้อได้ปลัดพรากสูญหาย นี่ มาเต ภวัตวันตรายโย สัพพะอันตรายถ้วนถี่ อย่าได้เกิดมีแก่ต้านตังหลายเน่อ นี่ สุขี ขอหื้อจุ่งมีความสุขเกษมใจ๋เตี้ยงเต้า อย่าได้ตุ๊กข์โศกเศร้าสักอันใด สักอัน ทีฆายุโก ภวะ จุ่งหื้อมีความสุขเกษมสันต์ อายุหมั้นยืนยาวมาก เมินมาก นี่ เออ อันนี้นะ แล้วเปิ้นก็ว่า จัตตาโร ธัมมา นี่ แปลว่าหื้อ อันว่าธรรมตังสี่ วัฏฏันติ ย่อมเป๋นตี้จ๋ำเริญใจ๋ คือว่าอายุนะ ก็คือมี ย่อมมีอายุหมั้นยืนยาว 120 ขวบเข้าวรรษาเน่อ นี่นะ วรรณะลอ ย่อมหื้อมีผิวพรรณวรรณะ ผ่องโสภาเรียนเก่ง ผ่องผายเส่งใสงาม นี่ สุขะลอ สุขะนี่ก็หื้อมีความสุขก๋ายสบายใจ๋ไปใจ๋ๆ พละนี่ลอ พละก็ย่อมมีพละก๋ำลังกับต๋น ไว้กับต๋นโดยความ โดยเป๋นคนผู้มีอภิวาทนสีลิสสะ คือความครบยำคารวะ วุฑฒาปจายิโน แก่ครูบาอาจ๋ารย์ผู้เฒ่าผู้แก่เตี้ยงแต๊ดีหลี นี่ อันนี้นะ จบลงไป แป๋สปีติโย อายุวัฏฏโก จบลงไปเนาะ ศรัทธา แหมกำก่อยเอาอายุวัฏฏะแปะ ธนวัฏฏะแปะ ถูกใจ๋ ถูกใจ๋ อ้าว ต่อไปจะว่าปอนสี่ สี่ปอนตี้เป๋นวลีสั้นๆ เน่อ เปิ้นว่าใจ๊ในโอกาสตี้ปบปะกั๋น หรือว่าต้องก๋านอวยปอนหื้อเกิดความเจริญรุ่งเรือง แต่บ่เป๋นพิธีก๋าร เช่น นะ อันนี้เปิ้นจะปันปอนไว้นะ หื้อมี แปลว่าหื้อพลันได้พลันมี หื้อปันได้ปันมี ปันได้ ปันได้ ได้อัน แปลว่าปี๋ซ้อนกาบ ปันได้ปี๋ซ้อนกาบ ปันได้หาบได้กอน นี่ ปอนบทแรกนะ ปอนบทตี้สองลอ หื้ออยู่จ๋นหัวหงอกเป๋นเหมือนดาว หื้อหัวขาวเหมือนฝ้าย เนี่ย หื้อหัวขาวเหมือนฝ้าย อย่าฟังต๋ายเมื่อมอน นี่นะ หื้อแป้มารไปบน หื้อแป้คนไปใต้ ไข้ก็หื้อขาด พยาธิก็ขอหื้อหาย ดู กิ๋นใจ๋นะ ปันป้อนเมืองเนี่ย หลับก็ขอหื้อได้เงินหมื่น ตื่นก็ขอเงินหมื่นหาย แต่ก๋ายเป๋นเงินแสน ปวดหัวหิมดีเหรอ เอาใหม่ เอาใหม่ หลับก็ขอหื้อได้เงินหมื่น ตื่นก็ขอหื้อได้เงินแสน จับวันได้แก๋นแก๋นก็หื้อได้ 700-800 นี่ หื้อกิ๋นข้าวลำน้ำลุง มีเงินคำเต๋มถุง ดูตางจ่าย เฮะง่ายหาง่าย ปันได้เป๋นเศรษฐี ดู หื้อได้เป๋นเจ้าจ๊างเจ้าม้า หื้อมีข้ามีนาง หื้อมีข้าวของ หื้อมีข้าวเต๋มสาง มีสตางค์เต๋มไต นี่ หื้อมีลูกเต๋มบ้าน หื้อมีหลานเต๋มจอง มีข้าวของเต๋มเฮือน หื้อมีเปิ้นเต๋มโข่งบ้าน หื้อมีความสุขความเจริญ อายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติตุ๊กเมื่อ หื้อมีข้าวของเงินคำเฮะมาก้าขึ้น อยู่ดีมีสุขสมปรารถนาทุกประการด้วยเทอญ สาธุ อ่ะ อันนี้ก็เป๋นหนังสือ อันนี้ของครูบาวัดธาตุคำเหมือนกั๋นเนาะนี่นะ ของวัดธาตุคำก็เมตตาบารมีธรรม หลวงป้อพระครูอดุลศิลกิจเนี่ย ตุ๊ลุงก็ได้มาหนังสือนี่นะ เปิ้นว่าคู่มือคนนอนวัดอะ และก็การปฏิบัติพิธีทำบุญแบบล้านนา โดยเมตตา เปิ้นรวบรวมโดยท่านพระครูอดุลศิลกิจ เจ้าอาวาสวัดธาตุคำ เจ้าคณะตำบลหาญาเนาะ ดู อันนี้ก็ได้มาตั้งแต่ 4 กันยายน 2558 หลายปี๋แล้ว ก็เอามาเล่าสู่จู้กั๋นฟังเนาะ ศรัทธาญาติโยมตังหลายนะ อ้าว ต๋อนนี้ไปตุ๊ลุงก็จะอู้เรื่องอานิสงส์แผ่เมตต๋า นี่ อานิสงส์แผ่เมตต๋าเป๋นเจื้อใด ศรัทธาญาติโยมตังหลาย และก็จะได้อู้เถิงเรื่องก๋านตาน ตานนี่มันหลายอย่างเนาะ ตี้เฮาไปบอกบุญหื้อเปิ้นตานเนี่ย เฮาบอกหื้อเปิ้นตานตวย เฮาตานตวย ก๋านเฮาบอกหื้อเปิ้นตาน เฮาบ่ตาน จาติหน้าจาติใน เฮาก็มีก้าบริวาร แต่ตุ๊กข์ทำเอาอะ จะเป๋นจาใด เอาเมตต๋าก่อนเนาะ เอาก๋านแผ่เมตต๋าก่อน ก๋านแผ่เปิ้นก็มีกำไว้ แผ่เมตต๋าหมายเถิงก๋านตี้เฮาจะตั้งจิตปรารถนาหื้อผู้อื่นมีความสุขอะนะ อย่างตุ๊ลุงแผ่เมตต๋าไปหื้อศรัทธาญาติโยม ขอหื้อศรัทธาญาติโยมมีความสุขปราศจากความตุ๊กข์เนาะ เนี่ยนะ มีความเมตต๋า แผ่เมตต๋าหื้อผู้อื่นมีความสุข และก็ก๋านแผ่เมตต๋านี่เป๋นก๋านเจริญกรรมฐานแถมอย่างนึ่งอยู่เนาะ เป๋นก๋านเจริญกรรมฐานแถมอย่างนึ่ง โดยก๋านตี้เฮาหื้ออภัยกับคนอื่นน่ะ นี่ หื้ออภัยกับคนอื่น ปล่อยวางความโกรธ ความอาฆาตพยาบาทในบุคคลและก็สัตว์อื่นทั้งปวง โดยบ่จ๋ำกัดนะ แล้วก็มีจิตปรารถนาหื้อเขาอยู่เย็นเป๋นสุข บ่เดือดฮ้อน บ่เดือดฮ้อนนอนตุ๊กข์ทั้งกายและใจ๋ นี่นะ แล้วมีแถมบทนึ่งก่อนเน่อลุงเน่อ มีแถมบทนึ่ง ก๋านแผ่เมตต๋า ก๋านแผ่เมตต๋านี่ ถ้าเฮาทำเชี่ยวชาญชำนาญเมื่อใด ได้เมื่อใดนะ ก็แผ่หื้อศัตรู๋ได้ เนี่ย แผ่ศัตรู๋ได้ ศัตรู๋นั้นก็จะกลับก๋ายมาเป๋นมิตรกับเฮาแน่นอน นี่ อันนี้หลวงพ่อจรัญว่านะ เปิ้นเขียนมาเนี่ย ถ้าจะเกลียดชังนี่นะ แหนงหน่ายเฮา ผูกพยาบาทอาฆาตมาดร้ายปองร้ายกั๋นอย่างใดก็มาฮักกั๋นได้ นี่ เพราะว่าโดยอานิสงส์ก๋านแผ่เมตต๋า พระพุทธเจ้าจึงทรงสั่งสอนหื้อเฮาตังหลายมีเมตต๋า มีเมตต๋า ความเมตต๋านี่ มีอยู่กับบุคคลใด บุคคลนั้นก็จะมีอายุยืนเนาะ นะ มีความสุข มองคนในแง่ดี ตลอดนะ แต่ว่าถ้าโทสะมีอยู่กับบุคคลใด บุคคลนั้นอายุสั้น อายุสั้นเน่อ นะ เพราะว่าโมหะมีอยู่กับบุคคลใด ถ้าโมหะนี่นะ ความโลภ มีอยู่กับบุคคลใด บุคคลนั้นก็จะมืดฟ้ามัวดิน ว่าดู จะมืดฟ้ามัวดิน จะหากิ๋นตี้บ่ถูกต้อง นี่ อันนี้ก็จบลงไปในก๋านแผ่เมตตานะ ศรัทธาญาติโยมตังหลาย แล้วก็มีแถมบทนึ่ง ศรัทธาญาติโยมนะ แถมบทนึ่ง อันนี้ก็เปิ้นว่า อานิสงส์ในการชักชวนผู้อื่นทำบุญนี่นะ ศรัทธาญาติโยม ก่อนนี่ตุ๊ลุงก็เดินสายเหมือนกั๋นนะ ก๋านประชาสัมพันธ์เนาะ เฮาก็บอกเอิ้นเจิญจวนเปิ้น แล้วเฮาบ่ฮอมเนี่ย ศรัทธาญาติโยม เฮาบ่ฮอมเนี่ยนะ เกิดมาจาติใดนี่มีจาติใดนะ ลองฟังไว้นี่เนาะ ศรัทธาเนาะ อานิสงส์ของก๋านจักจวนเปิ้นทำบุญถวายตานหยังก็ต๋ามเต๊อะนะ เปิ้นว่า ดูก่อนอุบาสกอุบาสิกาตังหลายเหย บุคคลใดถวายตานด้วยตนเอง แต่บ่ได้จักจวนผู้อื่นหื้อถวายตานตวย บุคคลนั้นเมื่อต๋ายไปแล้ว บ่ว่าจะเกิดในตี้ถิ่นตังใดก็ต๋ามเนาะ ย่อมจะได้ซึ่งโภคสมบัติ คือเป๋นคนร่ำรวยว่ะนะ แต่จักบ่ได้ซึ่งบริวาร บริวารสมบัติบ่มี คือมิตรแก้วสหายคำบริวารบ่มีว่ะ ดู เฮาผ่อลอสถา ปัจจุบันนี่ก็ยังหันอยู่นะ คนรวยนี่เป๋นตุ๊กข์นะ นั่งตุ๊กข์ก็มีดู โอ้ เงินคำกำแก้ว นั่งอยู่บนกองเงินกองทอง มีลูก มีหลาน มีญาติมิตรบริวาร นี่ ก็ถ้าอย่างเอี้ยนี่เนาะ ตานคนเดียวนะ ใผตาน ตานก็จ๋างเด้อนี่ เอากฐินนี่ก๋องนี่ เออ ตานวัดนี่นะ วัดไหน วัดดอยน้อย ตานคนเดียวไปมา มาก็จ๋างเด้อนะ ก็จะได้กะซึ่งโภคสมบัติ คือเป๋นคนร่ำรวย แต่บ่มีญาติมิตรบริวารเนาะ เนี่ย มีมิตรแก้วสหายคำนะ อันนี้บทแรกนะ บทตี้สองเนาะ บุคคลใดจักจวนผู้อื่นทำบุญถวายตาน แต่ตนเองกลับบ่ถวายตาน บอกหื้อเปิ้นตาน ตานของเปิ้นไว้ของตั๋วเนาะ บุคคลนั้นถ้าว่าต๋ายไปแล้วจะไปเกิดตี้ไหนถิ่นไหนตังใดก็ต๋าม ย่อมได้ซึ่งบริวารนะ ย่อมได้ตึงบริวารสมบัติ มากด้วยมิตรแก้วสหายคำเป๋นบริวาร แต่ นี่ มีแต่นะ จักบ่ได้ซึ่งโภคสมบัติ คือเป๋นคนอยาก มีความยากจ๋นนะ ดู นี่ เฮาผ่อลอสถา บุคคลใดนะ เปิ้นมีหน้ามีต๋า คนเคารพนบน้อม แต่ไร้ทรัพย์สินก็มีนะ ศรัทธาลองฟังบ่ลอเนาะ โอ้ เปิ้นนับหน้าถือต๋าเนาะ มันก็มี ไปตางใดเปิ้นนบเปิ้นไหว้ แต่ว่าเป๋นคนตี้ว่าบ่ใค่มีอันจะกิ๋นนี่นะเนาะ ก็คงจะเป๋นต๋ามหาบทตี้สองเนี่ย ต่อไปบทตี้สามนะลุงเนาะ บุคคลใดนะ ตนเองก็บ่ตานนี่นะ ตนเองก็บ่ตานตวย แม้แต่คนอื่นก็บ่ได้จักจวนตวย บุคคลนั้นเมื่อว่าต๋ายไปแล้วไปเกิดตี้ไหนตี้ไหน ย่อมบ่ได้แม้สักเข้านะ แม้ว่าเข้าอันปลายเกวียนน่ะ ปลายเกวียนลุงฮู้จักเหรอ เข้าปลายเกวียนน่ะ เข้าปลายเกวียนก็คือเข้าเม็ดหักว่ะ แล้วเข้าเป๋นนะกะเนาะ เข้าเป๋นน่ะ พออิ่มต๊อง เขาย่อมเป๋นคนอนาถา หาตี้ปึ่ง สรณะตี้ปึ่งบ่ได้ นี่ บทนี้นะแกเนี่ย กิ๋นตาน บอกใผตาน เอา สูเขาจะไปก็ไปเต๊อะ เอ้ยนะ ไปเต๊อะ สูไปก็ไปเต๊อะ ไป ข้ามีแก้วก็ไป นี่ โอ้ย ใส่อื้อดื้อๆ ใส่อื้อดื้อเนาะ มันไปได้ แล้วเปิ้นปิ๊กมาปิ๊กวานมาน่ะ อยู่ครับ ไหนผ่อซ้ามาลอ มึงได้บุญหลาย เออ เนี่ย ไปว่าหย่อว่าหาเปิ้นนะเมีย โอ้ บุคคล อ้าว บุคคลสุดท้ายนะลุงเนาะ จะเตรียมทำนะ บุคคลใดถวายตานตวย ถวายตานโดยตนเองตวย แล้วก็จักจวนคนอื่นได้ถวายตานตวย เนี่ย บุคคลนั้น เปิ้นว่าเมื่อต๋ายไปแล้วไปเกิด ณ ตี้ใดตี้ใด ย่อมได้ทั้งโภคสมบัติเป๋นความร่ำรวย เนี่ย แล้วก็ได้เถิงบริวารสมบัติ มีมิตรสหายบริวาร ญาติมิตรมีนัก สิ้นอายุ สิ้นร้อยจาติบ้าง พ่อง ปันจาติพ่อง อันนี้จบ ศรัทธาญาติโยมนะ หมายความว่าบทสุดท้ายเนี่ยนะลุงเนาะ เฮาก็มีเจตนาตานตวยบอกบุญเปิ้นตวย อย่างตุ๊ลุงเจ้าเนี่ยนะ วันศีลเนี่ยนะ ก็ไปในศาลาก็กล่าวเคิง เอาไปจะฮ้อมกั๋นเตศน์กั๋นธรรม เฮาจบไว้ก่อนนะ ซาว ก็เดินมารัวๆ เนาะ อันเนี้ย ศรัทธาญาติโยมเนาะ กิ๋นตวยตานตวย เฮาผ่อหันคนตุ๊กข์ คนรวยตุ๊กข์ก็มีนะเนาะ อ้าว จบลงไป คนรวยตุ๊กข์ก็มี คติธรรมเล็กๆ น้อยๆ มาเล่าสู่จู้กั๋นฟังกั๋นไป ศรัทธา เอ้า อันนี้มาว่าแถมกำนึ่งก่อน ศรัทธาญาติโยม เวลาตุ๊ลุงตึงหลายอยู่เนาะ เอาอันใด อันนี้ในหนังสือรวบรวมธรรม นี่ หนังสือเป๋นข้อคิดนะ ผู้ตี้หลับไม่สนิท หลับอะ คือหลับต๋า คือจะหลับก็หลับบ่สนิทนะ หลับหยิบหลับหยอบนี่นะ มีสามอย่างกั๋นเน่อ มีสาม มีหยังปะล่ำ นึ่ง เน่อในป่าก็คือกวางฟานเนี่ยนะ อยู่ในป่า มันหลับบ่สนิทดู เพราะหยัง เพราะว่าต้องคอยระมัดระวัง พรานก้าจะมาฆ่าก้า หรือว่าเสือสิงโต จะมากาบมาคว้าไปกิ๋นก้าเนี่ย มันหลับบ่สนิท มันระวังตลอดเวลา นี่ สำหรับเนื้อในป่า หรือว่ากวางฟานในป่านี่เนาะ สอง พระราชาบรรทมไม่สบายนะ พระราชาบรรทมไม่สบาย เพราะโก๋ราชศัตรู ผู้มีก๋ำลังมาย่ำยี แน่ ผู้มีก๋ำลัง มีก๋ำลังยิ่งกว่ามาย่ำยี อันนี้พระราชาเนาะ อ้าว แล้วบ่หลับสนิทแถมอย่างนึ่ง บทตี้สามคือบัณฑิตเนาะ บัณฑิตนี่เป๋นใผ คือนักปราชญ์บัณฑิตนะ บ่ยินดีในก๋านหลับนอน เพราะเก๋งว่าภัยในวัฏฏะ ในสังสารวัฏแน่ ในสังสารวัฏนี่ ศรัทธา อันนี้ก็เป๋นข้อคิดแถมอย่างนึ่งเนาะ ผู้ที่นอนหลับไม่สนิทสามอย่าง เนื้อป่า นั่นคือกวางฟาน และพระราชา แล้วบัณฑิตนะ เอาแถมสามอย่างเนาะ เคิงผูก เคิงผูกสามอย่าง นี่ ตี้ตุ๊ลุงจังเตธรรมนะ บ่วงสาม บ่วงมาร บ่วงแห่งมารสามอย่าง นึ่ง ปุตเตธนัง คือบุตร เสมือน เปิ้นเปรียบเสมือนเจิกผูกคอนะ เจิกมัดคอนะ มีบุตรเนี่ยเนาะ สอง เป๋นทรัพย์สินนี่ ทรัพย์สินนี่ก็เปิ้นเปรียบเสมือนห่วงหรือว่าเจิกผูกคอเท้าคอตี๋นเนี่ย แล้วก็สาม ภริยาหัตเถ ก็คือภริยาเปรียบเสมือนห่วงผูกข้อมือ แน่ นี่นะ ศรัทธาญาติโยม ก็เล่าสู่จู้กั๋นฟัง เอาแถมบทนึ่ง อันนี้ในธรรมเหมือนกั๋นเน่อ อภิณหปฏิปทาสามเนี่ย ข้อปฏิบัติที่ไม่ผิดนะ ก็คือ นึ่ง อินทรีย์สังวร อินทรีย์ก็คือตั๋วเฮาเนี่ย ร่างกายนะ อินทรีย์คือเป๋นใหญ่ในร่างกายของเฮา อินทรีย์คือความเป๋นใหญ่ ร่างกายของเฮานี่สังวร สังวรระวังนะ รวบรวมอินทรีย์ก็คือต๋า หู จมูก ลิ้น กาย ใจ๋ บ่หื้อยินดียินฮ้าย ในเมื่อหันรูป ฟังเสียง ดมกลิ่น ลิ้มรสโผฏฐัพพะ รู้ธรรมารมณ์ด้วยใจ๋ อันนี้มันเป๋นอันข้อนี่นะ เป๋นข้อนักธรรมนะ นักธรรมจั๊นตี้อยู่กั๋นเนาะ แล้วก็สอง โภชเนมัตตัญญุตา โภชเนมัตตัญญุตานี่แปลว่าฮู้ประมาณในก๋านกิ๋นเน่อ ก๋านกิ๋นเนี่ย อันของลำๆ เนี่ย มันกิ๋นบ่ฮู้อิ่มนะ มันกิ๋นติ๊กๆ อะ จุบ่ลุกมันได้ ก็มันมีแกงเห็ดก็มันกืนง่ายอะ ลาบปองก้านมันกืนหม้อปอง มันกิ๋นข้าวกิ๋นข้าวเนี่ย บ่ต้องมันฮู้จักบัญญะบัญญังอะ กิ๋นติ๊กๆ อะ กิ๋นอย่างปู่พราหมณ์อะ อันนี้เปิ้นเรียกว่าโภชเนมัตตัญญุตา รู้จักในประมาณในการกินอาหารแต่พอสมควร ไม่มากไม่น้อย นี่ ข้อตี้สาม ชาคริยานุโยค อันนี้ประกอบความเปียรเปื้อชำระใจ๋หื้อสะอาดหมดจด บ่หันแก่ก๋านหลับก๋านนอนมากนัก นี่ อันนี้เข้าท่านะ ศรัทธาญาติโยมตังหลายเนาะ อันนี้เป๋นหนังสือนักธรรมเนาะ นะ หนังสือนักธรรม โอ้ อันนี้เอางูกำเนาะ เอางูกำก่อน องค์แห่งงูสาม องค์แห่งงูมีจะหื้อพ่อง นึ่ง เพราะว่านึ่ง งูนี่เลื้อยไป เลื้อยด้วยอกเนี่ย ก็คือเลื้อยเนี่ย บ่ใจ้ว่าเลื้อยไม้นะ คือมันเลื้อยไล่ เลื้อยไล่ เลื้อยไล่มานะ ด้วยอกอะ มันมีตี๋นนะ งูเนี่ยมันจะมีตี๋นเนาะ แล้วงูนี่ก็มีหูด้วยก็หาเนาะ มันจะแลบลิ้นออกมาน่ะ อันนั้นว่าเป๋นหูมันนี่ก็หา แต่หูดังมันมีก็ต๋าย ก็ดูหูดังมันมีก็ หูมันก็มีอะนะ มันแลบลิ้นมาตลอดนะ งู หันในคลิปเนี่ยนะ โอ้ งูเหลิมเนี่ยมันตั๋วเนี่ยมอกห้ำสาดนี่เน่อ มันลื่นสัตว์หมดนะ เป๋นกวางเป๋นหยังนะ ขนาดพระน้อยเปิ้นภาวนาแต๊ๆ ไปลื่นเปิ้นได้ว่าน่ะ เลยเป๋นประวัติของวัดกู่งูลื่น ลื่นพระน้อย องค์แห่งงูสาม คือนึ่ง งูต้องเลื้อยด้วยอก สอง เมื่อเลื้อยไปปะต้นหญ้าเข้า ก็ไปปะต้นหญ้าเข้า ก็จะหลีกเลี่ยงไปเสียหื้อป๊นต้นหญ้านั้น เนี่ย สาม กัดมนุษย์แล้วนะ ก็เดือดเนื้อร้อนใจ๋ คิดจะหลีกหลบไปเสียหื้อป๊น นี่นะ เปิ้นว่าเปรียบด้วยกับผู้ประกอบด้วยคุณสมบัติสามประก๋านนะ คือนึ่ง เตียวไปด้วยปัญญา ก็คือหมั่นพิจารณาในไตรลักษณ์เนี่ย สอง งดเว้นทุจริต สาม เมื่อว่าตรึกไปแลไปในวิตกนะ อันเป๋นอกุศล แล้วก็จะเกิดความบ่ยินดี เดือดร้อนรันทดใจ๋นะ เดือดร้อนรันทดใจ๋ รีบแก้ไข หื้อกับตรึกตรองนะ ตรึกตรองนะ อยู่ในอันกุศลวิตกนะ บ่ประมาท เพราะว่าวันคืนลงไป ลงไป บ่สามารถตี้จะคืนกลับมาอีกแน่ โอ้ ตั๋วหนังสือมันน้อย ศรัทธาเน่อ อันนี้เอาเฮ็ดได้อีกก่อน ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปก็มีนี่แถมบทนึ่งเนาะ ศรัทธา มีนี่แถมบทนึ่ง ก็อันนี้ก็เป๋นหนังสือของสมเด็จพระญาณสังวร อันนี้หนังสือของสมเด็จพระสังฆราชสกลมหาสังฆปริณายก เมตตากรุณานะ เป๋นความฮู้สึกตรงกั๋นข้ามกับความโกรธนี่ ความเมตตากับความโกรธนี่มันตรงกั๋นข้ามกั๋นเน่อ ผู้ตี้มีเมตตา ผู้ตี้มีเมตตาในผู้ใดอยู่ ความโกรธในผู้นั้นก็จะเกิดขึ้นบ่ได้ นี่ เพราะว่าเมตตาหมายถึงความปรารถนาหื้อเปิ้นมีสุข เป๋นสุขเนี่ยนะ แล้วกรุณานี่ก็ปรารถนาจะจ้วยหื้อเขานี่เปิ้นป๊นจากตุ๊กข์โต้ษจากต่างๆ เนี่ยนะ หื้อป๊นตุ๊กข์ เมื่อมีความฮู้สึกดังกล่าวอยู่ในใจ๋แล้ว ความโกรธนั้นก็ย่อมบ่เกิด เกิดบ่ได้ไป เกิดบ่ได้เป๋นธรรมดานะ เพราะว่าความเมตตาหรือว่าความกรุณานี่มีนักนะ ความโกรธก็จะหายไปเน่อ แล้วก็ก๋านเจริญเมตตาจึงเป๋นก๋านแก้ความโกรธง่าย นี่ ทั้งยังมีจิตใจ๋เยือกเย็นเป๋นสุขด้วยอำนาจของความเมตตาอีกด้วย ผู้ใดฮู้สึกว่าจิตเร่าร้อนนัก เมื่อเจริญเมตตา จะได้ฮู้สึกว่าเมตตาเป๋นคุณแก่ตนเองเพียงใด เนี่ย แม้เมื่อเจริญเมตตาจะปรารถนาหื้อผู้อื่นเป๋นสุข แต่ผู้เจริญเมตต๋าจะได้ฮับผลแห่งความสุขก่อนใผ ก่อนใผทั้งหมด นี่ เจ้นเดียวกั๋น ก๋านกึ๊ดดี พูดดี ทำดี ทุกสิ่งทุกอย่าง ผู้ตี้ได้ฮับผลแห่งความดีก่อนใผทั้งหมดก็คือตั๋วของเฮาเอง นี่ จึงกึ๊ดดูนะ ว่าจึงกึ๊ดดู น่าจะกึ๊ดดี พูดดี ทำดีกั๋นเพียงใดหรือไม่ นี่ เฮากึ๊ดผ่อล้อม เดี๋ยวนี้เฮากึ๊ดดี ทำดีกับใผพ่องนี่นะ อันนี้เป๋นคติธรรมเน่อ คติธรรมในเมตต๋าบารมีเจ้าพระคุณสมเด็จพระญาณสังวร สมเด็จพระสังฆราชสกลมหาสังฆปริณายก เปิ้นหื้อโอวาทมาเนาะ เปิ้นประทานโอวาท นำธรรมกำสอนคติธรรมมา อันนี้เอาของหลวงปู่แหวนนำกำเนาะ หลวงปู่แหวนสุจิณโณนี่ แห่งวัดดอยแม่ปั๋ง อำเภอพร้าว จังหวัดเจียงใหม่ หลวงปู่แหวนนี่สร้างตึกนี่ ปุโตจันหลายจั้นในโฮงยานะ ศรัทธาญาติโยมนะ ลองไปผ่อลอ ตึกหลวงปู่แหวนสุจิณโณอะ โฮงยาสวนดอกนี่กะ โฮงยาสวนดอก ตุ๊ลุงก็ได้ขึ้นไปเตอนะ ขึ้นใจ๋หาลูกศิษย์มันไปนอนโฮงยา ตึกสงฆ์ปะกะ ของอันหลวงปู่แหวนน่ะ ขึ้นลิฟต์อะ โอ้ อันนั้นก็แปลกเหมือนกั๋นแหละ ขึ้นลิฟต์ไปนะ โอ้โห มันขึ้นไป ก๋านขึ้นนี่โมนกะ ก๋านลงนี่มันหวาบ ใจ๋หายวาบเหมือนกั๋นเน่อ ลิฟต์นี่นะ เปิ้นว่าเจื้อใดนะ หลวงปู่แหวนเปิ้นว่า ก๋านต่อสู้กามกิเลสเป๋นสงครามอันยิ่งใหญ่เน่อ กามกิเลสนี่ฮ้ายนักเน่อ เพราะมันมาทุกทิศทุกทาง เนี่ย หากพิจารณาหื้อฮู้แจ้งหันจริงก็ถอนได้ กามกิเลสนี่แหละเป๋นบ่อเกิดแห่งก๋านฆ่ากั๋นต๋าย เนี่ย แห่งก๋านฆ่ากั๋นต๋ายนะ ชิงดีชิงเด่นกั๋นโดนะ กิเลสตั๋วเดียวทำหื้อมีก๋านต่อสู้ ชิงดีชิงเด่นกั๋นนะ แย่งชิงกั๋น ทั้งความฮักและก็ความจัง นี่ ความฮักความจัง สำเตอนี่ก็ไปรักสามเศร้าเอ้ยเนาะ เนี่ย ก็ความฮัก มีทั้งความฮักความจัง จะเกิดขึ้นได้ในใจ๋ก็เพราะกาม นี่ นักปฏิบัติต้องเอาหื้อหนักกว่าธรรมดาเน่อ กามกิเลสนี่นะ เอาหนักกว่าธรรมดา ทำใจ๋ของตนหื้อแน่วแน่ มันจะไปสงสัยตี้ไหนก็ของเก่าปรุงแต่งขึ้นนะ เปิ้นปรุงแต่งขึ้นว่า แล้วก็เป๋นความปอใจ๋บ่ปอใจ๋ มันเกิดนะ มันเกิดมันดับอยู่นี่ บ่ฮู้เต้าทันมัน ถ้าฮู้เต้าทันมันก็ดับไป ถ้าจี้มันอยู่อย่างนั้นนะ ถ้าจี้มันอยู่อย่างนั้น มันก็จะค่อยลดก๋ำลังไปนะ ตัดอดีตอนาคตลงหื้อหมด ตั้งจิตอยู่ในปัจจุบัน เอาบ่าเดี่ยวนี้เป๋นตี้หมอกเลยนะ ศรัทธาเน่อ เอาเป๋นตี้ตั้ง เพราะว่าฮู้ในปัจจุบัน ละในปัจจุบัน ทำในปัจจุบัน แจ้งในปัจจุบัน เนี่ยคือบ่าเดี่ยวเนี่ย ศรัทธา บ่าเดี่ยวเนี่ย หมายความว่าหื้อมีความฮู้สึก อนากาตะก็ยังมาเตอ แจ้งมา จะมีหยังเกิดขึ้นก็เฮาบ่ฮู้เนาะ เฮาไปเกิดมาเติม หยังจะเกิดมาตึงเกิดเนี่ย แล้วก็อดีต อตีตัง นันวา นี่ อดีตมันก็ผ่านไปแล้ว แก้ไขบ่ได้ แก้ไขบ่ได้แล้ว อดีตนะ เอาปัจจุบันบ่าเดี่ยวนี้ไว้เน่อ ลองเน่อ กึ๊ดผ่อล้ำเดี่ยวเนี่ย กึ๊ดผ่อเน่อ เอ๊ะ ตื่นมาแล้วไปนึ่งข้าวเป่าไฟ กั๋วหยังมากิ๋นจา เนี่ย กึ๊ดผ่อกะ กึ๊ดมาบ่าเดี่ยวเนี่ย เอ๊ะ จะแกงผักละดีจา เนี่ย เห็ดก็มีหั้นกำนี่นะ ป๋าก็มีหั้น เอ๊ะ เอามานึ่งดีจา นะ กึ๊ดผ่อลอ เอ๊ะ ก็ว่าจะตำบ่าเขืออะ จื้อ ก็ตำแขว้งดีกะ กึ๊ดผ่อลอ อ้าว ต่อไปเอาหลวงปู่ฟั่น อาจาโร เอาแต่บทนี่เนาะ เวลามีหลายอยู่ หลวงปู่ฟั่น อาจาโร วัดป่าอุดมสมพร อำเภอพนัสนิคม จังหวัดสกลนคร เนี่ย เฮาจะทำจะปลูกอะหยังก็ฝังหื้อมันแน่น เออ นั่นกะเนาะ ปลูกพริกกา ปลูกเขือกา ปลูกหยังก็ต๋ามนะ เออ ก่อนนี้เฮาปลูกพริกนะ ปลูกกั๋นไป ปลูกกั๋นไป กะเดี่ยวฝนตกมาเนี่ย มันหลุดหอยมือดอก โอ้โห อันนึ่งติดเลยอะ นะ เออ กั๋นว่าฝนตกมาก็แห้งต๋ายเหมือนกั๋นเน่อ เออ เนี่ย ก็ขอหื้อมันปลูก หื้อมันแน่นๆ ฝังหื้อมันแน่นๆ นี่นะ แล้วก็บ่ต้องถอนไป มันบ่ต้องถอนไป บ่ต้องถอนไปไหน มันเกิดขึ้นเอง แล้วก็มันเกิดขึ้นเอง แล้วก็สมาธิว่านะ ฉันใดฉันนั้นแหละ ก็เปรียบเหมือนเฮาขุดบ่อน้ำ ต้องก๋านน้ำในปื้นดิน นี่ ต้องก๋านน้ำในปื้นดิน ก่อนนี้นะ ศรัทธาเนาะ เฮาขุดน้ำ ขุดหยังเนี่ย ในปื้นดิน ขุดน้ำบ่ออะ เมื่อก่อนนะ ขุดน้ำบ่อก่อศาลาเนาะ เดี๋ยวนี้น้ำบ่อนี่บ่ใค่มีอ๋อ แล้วเปิ้นดีถมน้ำบ่อห่างเน่อ เออ น้ำบ่อนี่มันมีอะ เพราะมันตอกแป๊บอะ แล้วน้ำมันกิ๋นน้ำประปากับน้ำก๊อกหมดอะเดี๋ยวเนาะ เออ เฮาก็จะต้องขุดลงไปแห่งเดียวเท่านั้นเนี่ย ขุดนะ ปอเฮาขุดไปได้หน่อยเดียว ก็ได้น้ำสัก 2-3 บาท บาทเข้านี่นะ แล้วมีคนเขาบอกว่า ตี้หั้นมันตื้น เฮาก็ย้ายไปขุดตี้อื่นแหม เนี่ย พอคนอื่นเขามาบอกตรงไหน แต่ตรงนั้นบ่ดี ตรงนี้บ่ดี ก็ย้ายไปย้ายมา ไอ้เนาะ ผลตี้สุดก็บ่ได้กิ๋นน้ำ เออ เออ แต่กั๋นเนาะ ใผจะว่าก็จ่าง เขาขุดมันแห่งเดียว คงเถิงน้ำฉันใด ก็เปรียบเหมือนสมาธิของคนเฮานี่ตั้งไว้นะ ต้องตั้งไว้แห่งเดียวเท่านั้นนะ เมื่อเฮาตั้งไว้แห่งเดียว บ่ต้องไปตี้อื่นตี้ไก๋ ก็บ่ต้องส่งไปข้างหน้าข้างหลัง บ่ต้องกึ๊ดเถิงอดีตอนาคต ก๋ำหนดจิต ก๋ำหนดจิตหื้อสงบอันเดียวเท่านั้นเอง นี่ จบลงไปซะนะ อันนี้ก็เป๋นหนังสือของหลวงปู่ฟั่น อาจาโรเนาะ กั๋นว่าคนนั้นก็น้ำหั้นบ่มี มันแห้ง อันตี้หั้นมันจะเจิมผา เฮาก็ย้ายไปติ๊กๆ ย้ายไปติ๊กๆ แล้วมันเป๋นอันนึ่งอันเดียวกั๋น เฮาตั้งมั่นไว้หั้นน่ะ ขุดติ๊กๆ ว่ะนะ หลวงปู่ฟั่นเปิ้นว่านะ ขุดตี้เก่าน่ะ มันตึงปะน้ำเองนะ ไปถือฤกษ์ถือยามถือหยังเองนะ อย่างตี้อันเปิ้นขึ้นหอขึ้นเฮือนก้ามสังก้าเองนะ มันพร้อมแล้วไอ้เนาะ ก็ขึ้นเลย ฤกษ์คือความพร้อม ไปถามหลวงปู่ หลวงปู่โต หลวงพ่อโต เปิ้นว่า ขั้นไดมีแล้วหรือยังเนี่ย มีแล้วก็ขนของขึ้น ขนครัวขึ้นได้ เออ ไปถามมื้อจันทร์วันดีเปิ้นเนาะ ก็ศรัทธาญาติโยมก็ วันนี้มาอู้มาจ๋ากั๋น เมื่อแลงบึดนี่ก็บ่ฮู้ไหนเน่อ เพราะว่าวันนี้ก็วันเสาร์อะเนาะ ศรัทธาญาติโยมตังหลาย ก็เดี๋ยวตุ๊ลุงก็จะขอประกาศนะ ข่าวสารงานบุญหื้อครูบาอาจ๋ารย์สักหน่อยเน่อ ศรัทธาเนาะ ข่าวสารงานบุญ วันนั้นก็ต้องขอขอบคุณเนาะ วันตี้ 30 กันยาตี้ผ่านมา ธรรมสัญจร ตี้วัดใหม่หนองหอยนี่ โอ้ย ครูบาสังฆะ พระเจ้าพระสงฆ์องค์สามเณรก็มากั๋นนักกั๋นหลาย นักเรียนตังจาวบ้านก็มาฮับทุนกั๋นนะ ตังคณะ ตังท้องตี้ท้องถิ่นก็มากั๋นหลาย ในเมตตาธรรมหลวงปอพระครูสาธุกิจจานันท์ เจ้าคณะอำเภอ รองอำเภอ ท่านพระครูอภิวัฒนวิกรม เจ้าคณะตำบลทุกวัด ทุกตำบลไปกั๋นหมดอะนะ บ่ว่าจะเป๋นท้องตี้ท้องถิ่นไปกั๋นหลาย ก็ต้องขอบคุณตี้วัดใหม่หนองหอยก็แล้วไป ปี๋หน้าจะตกไหนก็ค่อยว่ากั๋นต๋ามกำเนาะ ธรรมสัญจร ธรรมของอำเภอดอยหล่อเฮา วันตี้ 10 วันตี้ 8 ก่อนเนาะ วันตี้ 8 ก็เจิญโฮมทำบุญตักบาตรเทโวโรหณะนะ ป๋นประจ๋ำปี๋ 20 กว่าปี๋แล้วกั๋นเนาะ ตี้วัดพระธาตุดอยน้อยนี่นะ ก็ขอเจิญเน่อ ปี้น้องตังสองฝั่งปิง วันตี้ 8 เริ่มก็ตั้งแต่ 6 โมงเกิ่งเป๋นต้นไปเน่อนะ พระสงฆ์เป๋น 108 ต๋น ศรัทธาญาติโยมก็บ่ใจ้ว่าเอามาตึง 108 อันนะ บ่ใจ้นะ มีตึงไหนก็ตึงหั้นน่ะเนาะ ฉะนั้นก็กาเก่งกั๋นมา ฮอดตึงเกยมาเนาะ มากู้ปี๋กู้ปี๋อะนะ ตังวัดนี่จะแป๋งโต๊ะแป๋งตั๋งย้ายไปปู๊น เอาก็มา เอามาตั้งวางไว้ ใผมาก่อนก็ตั้งวางก่อนนะกะ นะ มากิ๋นข้าวตุ้มแล้วกั๋นเน่อ ข้าวจังหันนะ กิ๋นข้าวตุ้มข้าวยาคูกั๋นเพ่นะ ตึงท้องตี้ท้องถิ่นเปิ้นก็จะมากั๋นนักกั๋นหลายนะ ต๋ามกู้ปี๋ก็ต้านนายอำเภอ เปิ้นก็มาเป๋นประธานก้าอะนะ ก็มากิ๋นมาตานกั๋นเน่อ พรรษาตี้ 7 กั๋นเนาะ พระพุทธเจ้าเปิ้นหลังจากได้ตรัสรู้ไปแล้ว เปิ้นก็ไปขึ้นไป เสด็จขึ้นไปปู๊นน่ะ บนสรวงสวรรค์จันตาวติงสา ไปแสดงธรรม ไปจ๋ำวัสสาเนาะ ไปเตสน์ธรรม พระอภิธรรมนี่นะเนาะ ต่อพุทธมารดา บนสรวงสวรรค์ได้ไตรมาส ครบถ้วนไตรมาส แล้วเปิ้นก็จะลุง เสด็จลุงจากอันเมืองสวรรค์จันตาวติงสาสู่เมืองสังกัสสนครเนี่ย เปิ้นจะมีบันไดเงินบันไดทองอย่างตุ๊ลุงแดงเปิ้นอธิบาย แต่ว่านะ โอ้ จับอกจับใจ๋ เปิ้นว่าเป๋นวันพระพุทธเจ้าเปิดโลกเนี่ย พระเจ้าเปิดโลกนะวันนั้นนะ ฉะนั้นก็เจิญเน่อ แล้ววัดเกตการามด้วยเน่อ เกตการามก็เปิ้นได้เริ่มตั้งแต่เวลา 6 โมงเกิ่งเป๋นต้นไป พระสงฆ์ 29 รูปเน่อ ในเมตตาบารมีธรรมหลวงป้อพระครูสันติเจติยากร นี่ เปิ้นก็จะมีกู้ปี๋อะนะ ก๋างเวียงเจียงใหม่เน่อ วัดเกตการามตวย แล้วก็หลายๆ วัด วัดพระธาตุดอยสุเตพ ศรีจอมตองก้า วัดพระบาทตากผ้าก้า หรือว่าวัดใก้ๆ ฮิมๆ คณะสงฆ์ต๋ำบลยางคามก็ดี สำนักสงฆ์ม่อนปู่อินเน่อ ม่อนปู่อิน อันพระปลัดภพ สังวโร พระเลขา พร้อมด้วยคณะสงฆ์ตี้ม่อนปู่อิน อำเภอดอยหล่อนี่แหละนะ วัดฝายหินตวยนะ ก็มีกู้ปี๋กู้ปี๋ สำหรับวัดฝายหินนะ และตักบาตรเทโวเปิ้นก็มีเน่อ 8 ตุลานะ 25 ตุลานี่เปิ้นจะมีผ้ากฐินเน่อ ทอดกฐินนะ ตี้ตั้งแห่งสถานีนะ ศรัทธา วัดฝายหินนะ มช. เนาะ แล้วก็ 8 ตุลาเหมือนกั๋นเน่อ ตักบาตรเทโวแถมวัดนึ่ง หลวงป้อมานิต ถาวโร เปิ้นฝากประกาศมาตี้วัดพระธาตุดอยป่อยนกเน่อ คณะสงฆ์ตึงสองต๋ำบลด้วยกั๋นเน่อ ปากั๋นไปหลายๆ นะ ในเมตตาธรรมอาจ๋ารย์ต้านพระมหาธิติวุฒิเน่อ เจ้าอาวาสนะ เจิญกั๋นได้เนาะ และวันตี้ 18 ตุลานี่ก็ขอเจิญโฮมทำบุญตอดผ้าป่าสามัคคี สมทบทุนในก๋านปูโตนอนเน่อ ด้านหน้าศาลาเน่อ ของวัดใหม่หนอง วัดใหม่พัฒนา ในเมตตาธรรมพระครูสถาพรพัฒนารังสี เจ้าคณะตำบลยางคราม วัดใหม่พัฒนาเน่อ เปิ้นจะตอดผ้าป่าในวันตี้ 18 เวลา 4 โมงแลงเน่อ 16 นาฬิกา ใผจะเป๋นเจ้าภาพก็ตารางเมตรละ 200 บาทนี่ วันตี้ 11 ตุลาก็งานบุญกฐินตี้วัดม่อนห้วยแก้วเน่อ วัดม่อนห้วยแก้ว ในเมตตาบารมีธรรมหลวงอาจ๋ารย์พระครูกัลยาณปราโมทย์ อาจ๋ารย์สมหวัง เปิ้นจะตอดต๋อนก่อนเพลเน่อ วันตี้ 11 นะ 11 ตี้วัดม่อนห้วยแก้ว แล้วก็วันตี้ 18 ก็ตี้วัดปากตางเจริญ ท่านพระครูอภิวัฒนวิกรม วันตี้ 19 ก็ตี้วัดพุทธศรีคีรี ในเมตตาธรรมอาจ๋ารย์ต้านพระอาจ๋ารย์วรรณชัย ชยานันโทเนาะ ใผตี้เกยมาก็มาเน่อ ตี้วัดพุทธศรีคีรีไปผ่อนก๋านกิ๋นก๋านตานปี้น้องปากกยอเนี่ย โอ้ เปิ้นมากั๋นหลาย แล้วเปิ้นก็ฝากของฝากหื้อตวยเน่อ มีฟักแก้ว ฟักทอง ฟักหม่นก้า กะหล่ำปี๋ก้าเนี่ย เปิ้นหื้อกู้ปี๋อะนะ เปิ้นเอายกมาเป๋นรถดำ รถดำอะ ปี๋แล้วตุ๊ลุงหลิ้นมาสามแก่นก้า เอามาอบเหมาะโธ่ แน่นดีหอ มันแก้วเปิ้นนะ วันตี้ 19 เน่อ ตี้วัดพุทธศรีคีรีนะ เจิญญาติโยมไปร่วมทำบุญกั๋น แล้วก็วันตี้ 25 นี่ก็เป๋นวัดพระธาตุ วัดป่าไผ่บ่อทองเน่อ วัดป่าไผ่บ่อทองนี่ก็ในเมตตาธรรมหลวงป้อพระครูพุทธิธรรมรักษ์ แล้วก็เปิ้นเป๋นตี้ปรึกษาเจ้าคณะตำบลตวย แล้วก็ต้านเมตตาธรรมอาจ๋ารย์ ต้านพระครู ต้านพระอาจ๋ารย์สมเพชรปัญญาโนตวยเน่อ ไปกิ๋นไปตานวันตี้ 25 ตุลาเน่อ ตี้วัดป่าไผ่บ่อทอง 2 พฤศจิกาก็ตี้วัดพระธาตุดอยหล่อเน่อ ในเมตตาธรรมอาจ๋ารย์ต้านพระอธิการจิตร อนาลโย ตุ๊ปี้มาร์คเขาเนาะ นี่เปิ้นมีสองบ้านเนาะ วัดเดียวนะ ในเมตตาธรรมหลวงป้อพระครูพิสิทธิ์พิพิธการเน่อ ครูบาปูน วัดโขงสิงห์เนี่ย เปิ้นจะมาเป๋นเก๊าเป๋นกัณฑ์ บัดละบ้านเกิดเมืองนอนเปิ้นนะ เปิ้นจะมาเป๋นประธานเนาะ แล้วก็ 2 พฤศจิกาก็ตี้วัดมีโชค วัดใหม่มีโชคฮอมบุญตวยเน่อ วันตี้ 2 นะ วันตี้ 2 นี่ก็ในเมตตาธรรมหลวงป้อมณีถาวโร ต๋อนเจ๊านี่เปิ้นจะตานตุ่นเงินเน่อ พระสงฆ์เจ้าจ๋ำนวน 19 ตุนนะ พระเจ้าพระสงฆ์นี่ 19 ตุน เปิ้นจะตานต๋อนเจ๊านะ หัววัดหัววา แล้วก็ต๋อนบ่ายนี่ก็จะมีตอดกฐินเน่อ พระสงฆ์ห้ารูปแถมกำนึ่งนะ ตี้วัดใหม่มีโชคฮอมบุญ ในเมตตาธรรมหลวงป้อมานิถาวโร ปี๋นี้ได้รับความอนุเคราะห์จากพันตำรวจโทประจวบ วงศ์สุข รองผู้บัญชาการตำรวจแห่งชาตินะ เปิ้นจะมาเป๋นประธานนะ แล้วก็ในวันตี้ 25 ก็ตี้วัดฝายหินเน่อ วัดฝายหินเปิ้นก็จะตอดกฐินนะ มีความจริงเนี่ยมีกู้วัดอะนะ ศรัทธาญาติโยม แต่ว่าอันนี้เปิ้นฝากประกาศมาเนาะ ว่าวัดใต้วัดเหนือ เปิ้นก็จะมีก๋านเฮ็ดกู้วัดกู้วาเนาะ ก๋านตอดกฐิน เป๋นเวลาอยู่ 1 เดือนเนาะ เป๋นเวลาอยู่ 1 เดือน ฉะนั้นก็ใก้ตี้ไหนก็ไปตี้หั้นเต๊อะ โอ้ แต่ว่าฟังต้านพระครูชลธารพิทักษ์ เปิ้นก็ประกาศก็จัดหลายเน่อ ตังดอยสะเก็ดก้ามสามปู้นนะ ใก้ตี้ไหนก็ไปตี้หั้นเนี่ย เปิ้นว่านะ มันมีหื้อกู้วัดนะ ศรัทธาเนาะ แล้วต๋อนนี้ไปตุ๊ลุงจะตักตังไลน์กั๋นเน่อ แล้วจะเปิดสายหน้าไมค์ ศรัทธาญาติโยมตังหลาย กลุ่มคลื่นสีขาว 158 ชมรมสกาย 67 แล้วก็มีกลุ่มเทพารักษ์ โดยแม่หลวงสายฝน จันทร์กุณะ ปี้น้องหล่ายปิง หนองผาขาวเน่อ โยมจากดอยน้อยพัฒนา หนองหานสันทรายนะ โยมนวลนิช ชาวชาติ ก็ฟังอยู่ชัดเจนดีเจ้า อุ๊ยสาวคุ้มตะวันเน่อ อันนี้อยู่เมืองหวะปู้นนา ลงเหนือกั๋นเนาะ นะ แม่ครูธัญญา ทองอิ่ม กศน. แม่จัน ยายจันเรือนใส แม่จันเรือนใสเนาะ เปิ้นว่า ก็ทักมาเน่อแม่จันเนาะ บุญส่งจากลำปาง สาธุเน่อ แล้วก็มีแม่ครูเพลินพิศ ทิพย์พฤกษ์ จากบ้านแป้น ฟังจากแดนดินถิ่นล้านนาเนาะ โอ้ ท่านพระอาจารย์สมเพชร ปัญญาโน ไหว้สานะครับเน่อ วัดป่าไผ่บ่อทองครับ โยมยุพิน หอมมาลา ปี้น้อยฟังจากบ้านแม่โยกเน่อ กลางเวียงเจียงใหม่ หน้าศาลากลาง ชัดเจนดี ยงยุทธ มณีวรรณ อันนี้ก็ปู๊น เปิ้นอยู่บ้านนั้น บ่อเหี้ยว ลำปางปู๊นนะ โยมกนกพิชชัยนา ห้วยงูใน ฝางเน่อ ฟังอยู่เจ้า บารมี วังใจชิด นี่ อันนี้ก็ฟังอยู่ แม่สมพัฒน์ด้วยเน่อ แม่สมพัฒน์นะ ก็ฟังอยู่ แม่อาลีจากต้นเปา ก็ฟังอยู่ พลศักดิ์ ถาวโร ท่านอาจารย์พลศักดิ์เนี่ยเปิ้นเป๋นสาธุเจ้าอยู่ปู๊น วัดอัน วัดกองงาม ป่าเหงกองงามเนาะ อันนี้เป๋นอันก๋านตักตังไลน์เนาะ เอาละ ต่อไปก็จะได้เปิดสายหน้าไมค์ทักทายกับปี้น้องศรัทธา แบ่งปันเวลา ปี้ไหนตังลำปางก็ดี เจียงแสน เจียงฮาย เวียงป่าเป้าก็ดี ลำปาง ตลอดเถิงแม่แจ่มก้า องคลงในเมืองตวยเน่อ นะ องคลงในเมืองตวย เอาคุณน้อย คุณน้อย แล้วก็ตังเมืองฝางตวย โทรมาทักทายกั๋นเนาะ บอกกล่าวเป่าร้องศรัทธาญาติโยม เจริญปอน เจ้า ไหว้สาเจ้า ต่อเวชสันตละหื้อมันจบก่อนเนาะเจ้าเนาะ วันซืนนั้นก็ค้างมันสองสามถ้อยนะเจ้า จบสักกำนะเจ้า พรานเจตบุตร ยกมือบอกจี้ บอกหื้อฮู้ตี้หนตาง ยอดเจอกำอู่ คำหวานปู่พราหมณ์ ยังปันขาฟ้านนำแถมเจ้า กั๋นมหาพลปู่พราหมณ์ลัดเหล่า หาฤๅษีเจ้าเวสสันตระ ปู่พราหมณ์บ่ เข้าดงป่าไม้ไปบวชเป๋นพระ ปู่พราหมณ์บ่ละเข้าป่าดงลาน กุมารละบันกั๋นตี้ตุ๊กผาน ตาน ตานได้ตานเลี้ยงหลานสองเจ้า ปู่พราหมณ์บาปหนาปาลาเฒ่า ได้เอาคือเขามัดเจ้าชลี เตียวเล็งลัด จักลักบุกตี เข็ญเจ้าชลีไปปัน กั๋นมัดตี้น้องลงห้องไพตัน ป่าหิมวันไก๋สุดตึงถาด มีเสือสามโตมานอนไขว่ขว้าง มาเกิดหนตางนางไหว กั๋นสักกะบัน อินตาทันไทย แถลงเด็กหน้าเป๋นพราหมณ์ มาขอมัดตี้ ตี้หน้าสงสาร ตานโดยตานเมตเตเจ้า อินตาตี้หันอันเป๋นพราหมณ์เฒ่า ก็ปันป้นใจ๋จกจัน ก็หื้อคนงามปอนแล้วหื้อนั้น ก็กลับคืนหันเมืองบุญ โดยธรรมตอนนึ่งนะเจ้า เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พิมพ์ป่าแดดเนาะ เจ้า ชัดเจนดี ยินดีเน่อ ฟังตุ๊ลุงแต่เจ๊าแล้วนะเจ้า สาธุ เจ้า 089 955 6506 เจริญปอน กราบนมัสการ หลวงพ่อมานิต ใช่แล้ว วันนี้สมบูรณ์แบบขึ้นติ๊กติ๊กเน่อ สัพเพเหระนี่นะ ครับ ยกวัดมาบ้าน ยกบ้านไปวัดเลยนะ โอ้ ลุงชอบตี้เอาวันคติธรรมของหลวงพ่อต่างๆ เน่อ ตี้มาอู้ออกอากาศตรงนี้นะ ครับ โอ้ สุดยอด สุดยอด ไหว้สาด้วยความเคารพ คนน้อย คนน้อยเนาะ ครับผม ขอบคุณหลวงพ่อเน่อ ฮะ บ่ได้จะได้นิมนต์ตุ๊ลุงยองมาเตสน์ตังเพศพอ ขอบคุณครับ ครับ ไหว้สาครับ ครับ อ้าว สายต่อไปเข้ามา 089 955 6506 เนาะ ปี้น้องศรัทธาตางใดก็ต๋ามโทรกั๋นมา ลำปาง เจียงใหม่ องคลุง ในเมือง เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่จันเลินใส เวียงต้ากาน โอ้ กฐินมีกู้วัดกู้วาเลยเนาะ มันได้มีกู้วัดอะแม่ เนี่ย ใก้ไหนก็ไปหั้นน่ะเนาะ มันใก้ไหนก็ไปหั้น อย่างตุ๊ลุงแดงว่าน่ะ อันนั้นกลุ่มบ้านไผบ้านมันจ้ะ แต่ดี พุทธศรีคีรีนี่เปิ้นก็จะไปกั๋นหลายอยู่ แม่เขาก็ไปตู้ พุทธศรีคีรีอะ นั่นกะ ฝนมีแล้วกั๋นเนาะ ฮะ ฝนไทยย่างแล้วได้ นั่นเนาะ น้ำท่วมปี๋นี้ปี๋นึ่ง ท่วมเดือนไว้เหมือนกั๋น เปิ้นแต่กะท่วมแต่ ฝนตกฝนหลาย ว่าวันซืนนี่อุตรดิตถ์นี่ก็เอาขนาดนะ น้ำท่วมอะ แม่นน่ะ โอ้ น่ากลัวเนาะ น้ำแต๊น้ำว่า ขอบคุณแม่จันหลายๆ เด้อ เจ้า ชัดเจนดีเจ้า ไหว้สาเจ้า อ้าว สายเข้ามา เจริญปอน เจริญปอน ครับ โอ้ ตางใด เปิ้นเสอดูปฏิ ตี้เปิ้น ครับ ครับ วันนี้จะมีธรรมสัญจรนะครับ ตี้น่ะ น่ะ ประกาศไปเลย ปะนั้น เจิญปี้เจิญน้องศรัทธา บ้านใต้บ้านเหนือมาร่วมเด้อ มีแจกของขวัญของรางวัลด้วยนะ นะ วันนี้ธรรมสัญจร ตี้ไหน ตี้ไหนอีกอะ ตี้ไหนอีกอะ บอกอะ ตึงตำบลยาบ อำเภอปะทิ อ๋อ ว่าจ๊าๆ กะ ว่าจ๊าๆ หน่อย ครับ วัดป่าตึง ตำบลห้วยยาบ อำเภอปะทิ โอ้ นี่ๆ วัดป่าตึง ตำบลห้วยยาบ อำเภอปะทิเนอะ เปิ้นจะมีธรรมสัญจรเวลาใด เวลาวันนี้ก็ครับ เนี่ยครับ เนี่ยครับ เวลาวันนี้เนาะ ครับ แล้วบอกทุนการศึกษาอยู่สามเณร คือเจ้าหมดสิทธิ์บ่ได้ สิบตุนนะครับ ยินดีล่วงหน้าเนอะ ครับผม สาธุ ลื้อโหลงนี่หายไปเนอะ ลื้อโหลงก็ไปฟังด้วยเนอะ เจริญปอน อ้าว ได้สายเนอะ โอ้ หลวงพ่อ หลวงพ่อกฤษ เย็นดีอาจารย์ นอนเย็น ชัดเจนดีเนาะ ครับ ชัดเจนอาจารย์ อ๋อ ครับ ขอบคุณครับ เอิ้นไปตางปี้น้องเมืองน่านนะ โยมธนกร ฟังอยู่ ก่อนเข้ารายก๋านก็เอาน้ำบ่าวนาวของอันน้ำผึ้งนะกะ มาจิบ โอ้ โล่งคอดีเนอะ โยมธนกร เจริญปอน ครับ ไหว้สา โอ้โห ป้อบุญตัน ฟังเปิ้นก็ม่วน ได้ไปอั้นไปนี่ เออ บ่ได้ไป เออ บ่ได้ลุก บ่เป๋นหยัง ก็เอาใก้ๆ บ้าน ไปคนเดียวบ่ลุกเหมือนแต่ก่อนแล้วนะ บ่เดียว ไปต๋าม เหมือนนั่น จุมผู้มีตังเพอะ สัจธรรม ฟังเปิ้นแต่ก็ม่วน นะครับ ขอบคุณป้อนักๆ เน้อ ครับ ป้อบุญตัน ป้อบุญตัน เน้อ สามยอดนะ หลวงป้อสันติ เจติยากร เปิ้นหื้ออันภาพธรรมะมาเนาะ ยามหนุ่มๆ เนี่ย หกขึ้นดอย จิ้นๆ ๆ อ่ะ ปี๋นั้น 70 80 ปี๋ ก่อยไป ก่อยไป เอาเข้า เข้า ก้านลุง ก้านขึ้นๆ ได้ โอ้ อันนี้ก็เป๋นคติธรรมเหมือนกั๋นเน้อ หลวงป้อเน้อ ยามเมื่อหนุ่มนี่เตียวขึ้น หกขึ้นมา จิ้นๆ ขึ้นนั้นหลังคันไดนะ เออ เอาเข้า เอาเข้า นะ ก้านลุง เอาละเนาะ ศรัทธาญาติโยม ปอสมควรแก่กาลเวลา ตุ๊ลุงนำรายก๋านจากลาศรัทธาปะกั๋นในวันต่อไปเน้อ วันนี้ก็ขออนุโมทนาขอบคุณตังสถานีกู้คืน ศรัทธาญาติโยมตังหลายตี้ฟังกั๋น ต่อไปฟังอาจ๋ารย์ต้านพระมหานิคมนะ ฟังธรรมจากวัดจันทร์เป๋นวันเสาร์กั๋นต่อไป จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง